카메라요? 네. 안 보여요. 보이죠? 네. 아니 뭐 하시? 아니야 하지 마세요. 아유. 다섯 개 사와. 아무거나 음료수 있잖아. 거기서. 포카리. 너도 하나 사 먹고. 이게 중간에 다리까지 짜면 다리까지 나오면 딱 좋은데 밑에 바닥까지 나오면 더 좋은데. 원래는 진짜 왜? 이게 이렇게 하면 저쪽에서 큰 걸 있기 때문에. 나무. 나중에 보내주네요 여기. 총알 없으니까 그거 말지. 술 찬스가. 공해요. 그거 뭐로 썰 먹지?